아시아나항공 여객기의 비상문을 연 남성이 피해액으로 6억 원이 넘는 돈을 물어내야 하는 상황에 처했습니다. 8일 공개한 아시아나항공 비상탈출구 불법 개방 중간 조사 결과에 따르면 피해 여객기는 비상문, 슬라이드 등 3개 부위에 손상을 입어 약 6억 4천만 원의 피해를 입었는데요. 피해를 입은 여객기는 지난달 30일 인천으로 옮겨져 수리를 받고 있으며 탑승객들이 입은 피해까지를 포함하면 이 씨는 10억 원이 넘는 돈을 물어야 할 수도 있습니다. 이에 아시아나항공은 국토부와 별개로 자체 피해액도 추산하고 있습니다.